자다가 왔어. 엄마한테 왔어. 응? 재채기 하는 소리 듣고 왔어. 엄마 괜찮다. 응? 가자. 엄마 괜찮다. 재채기 하면 어디서든 언제든 이렇게 달려온다. 지금 새벽 2시 다 됐는데 1시 40분. 아이고 엄마 괜찮다. 응? 여기서 잘 끼가. 나가서 잘 끼가. 맨날 꼬자. 응? 가자. 맨날 꼬자 여기서. 엄마 괜찮다. 엄마 괜찮다. 응? 재채기 와 그래. 걱정하는 사람아. 엄마 괜찮다.